వాగ్దేవి క్రియేషన్స్ కు స్వాగతం. కవిత శీర్షిక ప్రకృతి ప్రకోపం. ప్రకృతిని మనం బాధ పెట్టాము. ప్రకృతి ఇప్పుడు మనల్ని బాధ పెడుతుంది. ప్రకృతి పచ్చదనాన్ని మనం పతనం చేశాం. ప్రకృతి ఇప్పుడు మన బ్రతుకుల్ని పతనం చేస్తుంది. ప్రకృతి పతనానికి అందరూ బాధ్యులే. ప్రకృతికి ధనిక బీద కులం మతం పట్టింపు లేదు. ప్రకృతి అందుకే అందరినీ ఒకేలాగా శిక్ష వేసింది. అదే కబళించే కరోనా. నాడు ప్రకృతి బాధ మనకు అర్థం కాల. నేడు మన బాధ ప్రకృతి అర్థం చేసుకోదు. మనిషి తెంచాడు ప్రకృతి రక్షణ వలయాన్ని, ప్రకృతి తెంచింది మనిషి రక్షణ వలయాన్ని. మనం ప్రకృతిని రక్షిస్తే ప్రకృతి మనల్ని క్షమించేది. మనం ప్రకృతిని నిర్లక్ష్యం చేశాం. ప్రకృతి మనల్ని అన్యాయం చేస్తుంది. ప్రకృతి మనకి అమ్మలాంటిది. అమ్మ మనకు అన్నీ ఎలా అందిస్తుందో ప్రకృతి మనకు అన్నీ అలా అందించేది. కానీ మానవాళి మూర్ఖత్వంతో కూర్చున్న కొమ్మ మీద గొడ్డలి వేటు వేశాడు. దాంతో ప్రకృతి బీభత్సం సృష్టించింది. మనిషికి మాత్రమే రివెంజ్ తీర్చుకోవటం తెలుసా? ప్రకృతికి కూడా ఎండ్ రివెంజ్ తీసుకోవటం తెలుసు. నాడు మనిషి తీసుకున్నాడు మితిమీరిన స్వేచ్ఛ. నేడు ప్రకృతి తీసుకుంది మానవాళి మీద కక్ష. మనిషికి ఎన్నో సిగ్నల్స్ ఇచ్చింది. భూకంపాలు తుఫాన్ల ద్వారా. మనిషి బుర్రకు ఎక్కలా. అక్కడో ఎక్కడో కదా, నా దాకా రాలేదు అని అశ్రద్ధ చూపాడు. ప్రకృతి జీర్ణించుకోలా. అందర్నీ శిక్షించాలని ఇలా విజృంభించింది కరోనాలా. ఏడాది పొడవునా లాక్డౌన్ల కన్నా స్వచ్ఛంద స్వీయ నియంత్రణే మిన్న. ధన్యవాదములు.